গেছি না আমি, যে আমারে বিচার দেউক্কা, আমারে বিচার করিয়া দেউক্কা। পুলিশ আওয়ার পরে তারে কুনু এভিডেন্স নাই যে তারারে ধরতো, কুনু এভিডেন্স লাগে একটা ফুরির লগে লাগলে? আমি একজন সিলেটি ফুরি, আমি লোকাল সিলেটরউ। সো আমি স্টুডেন্ট প্লাস উদ্যোক্তা প্লাস কইতে পারইন ছোট একটা ক্রিকেটার। আমি প্র্যাকটিস করিয়া যাইরাম, প্লাস বিকেএসপিরও এক্স স্টুডেন্ট আছলাম। তো এখন অইলো আমি একলা চলাফিরা করি, কারণ অইলো আমার চলতে অইবো, আমার আব্বু নাই। গত কয়েকদিন আগে পানশিনো যখন মেলা করি, তখন আমি পানশিনো বুকিং দিয়া রাস্তাত বাসাত ফিররাম। আমার ছোট ভাই একটা লগে আছিল। তো লামা বাজার পয়েন্টো যাইতেউ যে সন্ত্রাসী আমারে মানে ফিস লয়, হে আমার ফিছে ফিছে গিয়া আমার ভাইরে অ্যাটাক করছে। পরে আমার ভাই ছোট মানুষ, ডরাইয়া হে মানে ডরাইয়া দৌড় দিছে। পরে আমি তারে মানে ইয়ে করতে চাইছি, আমারেও হে বাক্কা জোর জবরদস্তি করছে, অনেক মাইনষে দেখছে, অনেক। পরে কিতা অইছে, আমি তারে মানুষ লইয়া অনো আটকাইছি, অনেক মানে সমাজসেবী অকলে উবাই উবাই দেখছে, আমার পরিচিত, আমি চিনি যেরারে, সমাজসেবা করইন তারা, জাস্ট দেখানি সমাজসেবা। প্লাস অইলো তার ফ্রেন্ডে তারে লইয়া দৌড় দিছে, মানে বাইক দিয়া, ইনো কুনু বেজাল না কইয়া। পরে নেক্সট ঘটনা অইলো, বিগত 1.5 মাস অই যার, আমরা আরকেডিয়াত আমরা কয়েকজন আফুতারে খাওয়াত গেছি। আমি মনে করইন শাড়ি ফিন্দি আমরা রাস্তাত আরকেডিয়াত বইছি গিয়া, পরে আমারে ফোন দিছে। আমার তো বিজনেস নাম্বার ভাই, আমি তো বিজনেস অফ করতে পারতাম না, কারণ আমার ফ্যামিলি চালাইন লাগে, আমি ফ্যামিলির বড়। পরে তো অনো আইয়া বইছে, পরে আমি সিনক্রেট করলাম যে আপনে ইনো আইয়া কেনে বইলা, আপনারে কে পারমিশন দিছে ইনো বওয়ার? পরে হে কয়, "বুঝো না নি তুমি?" মানে হে জুরে আমারে চায়, জুরে। আমি অনেকর গেছে গেছি ভাইয়া বিচারর লাগি, অনেক, কেউ অস্বীকার করতে পারতো না। সিলেটর কুন বড় বড় মানষর গেছে গেছি না আমি, যে আমারে বিচার দেউক্কা, আমারে বিচার করিয়া দেউক্কা। লাস্ট পর্যন্ত আমি আমার ফোন অফ করি দিছি, সিম অফ। তারে হে সবরে নাইফ দেখাইয়া মজুমদারিত গেছে। মজুমদারির তো অনো বিচারক অকলে ধরছইন তারে। আর আমরার লগে যেরা মানে গেস্ট ভাইয়ারা আছলা, তারাও গিয়া আটকাইছইন তারে। পরে অইলো গিয়া তারে ধরি অনো পুলিশ আইছে, বাট পুলিশ আইছে, আওয়ার পরে, পুলিশ আওয়ার পরে তারে কুনু এভিডেন্স নাই যে তারারে ধরতো, কুনু এভিডেন্স লাগে একটা ফুরির লগে লাগলে? কুনু এভিডেন্স লাগে? হে যে ছাড়ি দিলা, হে ফ্যামিলি লইয়া আইবো, হে তো ফ্যামিলি লইয়া আইলো না। পরের দিন থাকি এখনো আমারে ডিস্টার্ব করে, প্লাস অইলো আমার পেজ তো আর কওয়ার মতো না, আমি সব প্রুফ দিতে পারমু। হে অলাও আমারে হুমকি দিছে, আমারে অ্যাসিড মারবো। এর লাগি আমি ডরাইয়া এখন আমার ফোনটা অফ করি দিছি ভাইয়া, ফোন অফ, আমার সব। তারার বইনর লগে আমার মাত অইছে, তারার বইনে কইন আমি রাস্তাত নামি কেনে, আমি রাস্তাত আড্ডি কেনে, তে ভাই আমার কর্মস্থল আমি যাইতাম না, আমি কিতা সেফ নায়? আমি তাইনর বইন অইয়া যদি অউ কথা কইতে পারে না, আমি কুনানো সেফ? আমি কুনানো সেফ? একটা বেটার গেছে যদি আমি সেফ না থাকি, সারা বাংলাদেশর তো ভাইয়াইন আমার, কই তারা? কই তারার সামনে আমারে ইভটিজিং করিয়া যার গি। আমি আর কিতা করলে খুশি অইবা? কুন মানষর গেছে গেলে আমি বিচার পাইমু ভাইয়া? অকটা জানার লাগি আজকে আমি তারার লগে আন্দোলনো যুক্ত অইছি। আমি নরমালি কুনু দল করি না, কুনু সংগঠনও নাই, কিচ্ছু না। আমি আজকে নিরাপত্তার লাগি আমি তারার লগে এড অইছি। এর পরিচয় আমি জানি না, আমি তারে চিনিও না। প্লাস তার খালি জানি তার নাম রাজু। তার কয়েকটা ছবি আমার গেছে আছে, আর কিচ্ছু আমার গেছে আর নাই। এখন আমি আসলে বুঝরাম না আমি কিতা করতাম। জিডি করা আছলো কোতোয়ালি থানাত, পরে কোতোয়ালি থানা থাকি কওয়া অইছে যে ফ্যামিলিগত দেখইন ইগু। পরে আমি আমার আফুরে লইয়া মাতছি, কইছে আর জীবনে করতো না। পরে কোতোয়ালি থানার এসআইয়ে কইছইন, "জিডিটা তুলিলাও, যেহেতু তুমি ফ্যামিলিগত বইছো, অলা তুলিও যে লেখা থাকতো নেক্সটে কুনু সমস্যা করলে আমারে, আমি আবার মামলা করতে বাধ্য অইমু।" অলা করা আছলো। পরে আমি, ইগু তো এয়ারপোর্ট থানার আন্ডারে ঘটছে, আরকেডিয়ার যে কাহিনী, ইগু সবে জানছে না, মানে ওসি স্যারে হয়তো ইগুর ফুটেজ মানে পারমিশন দিছইন না, না দেওয়াই ভালা অইছে আমি মনে করি। আর স্যারর তারার গেছে গেছলাম, তারা কইছইন যে ছুটিত গেছে আমরার এসআই যে আছলো আপনার ডিউটিরত, 2 সপ্তাহ, 3 সপ্তাহ অই গেছে এখনো, এখনো ছুটি থাকি মেবি আইছইন না, আমি ফোন দিছি। প্লাস অইলো ইনো জিডি নেওয়া অইছে না, কইছইন তারা দেখিয়া দিবা। আমি কইছি আপনারা যেটা ভালা বুঝইন ওটা করবা। আমি এখনো এসআইরে ফোন দেই, এসআই ফোন দেই। আজকে আমি লাস্ট থানাত যাইমু, গিয়া দেখমু যে আমারে কুনু বিচার দেওয়া অয় কি না অয়।